কও। ওই, টেকার হিসাব তো বাদে পাইতাম গো আফা। এরে, আগে তো আমার কাহিনীটা হুনতায় না নি। আমার বউয়ে কত সাধ আহ্লাদ করি হুরুবেলা থাকি ই লাউটারে, ই কদুটারে। হায় রে কদু, হায় রে লাউ। অত সাধ করিয়া হুরুবেলা থাকি লালন পালন করি অত বড় করছে। খালি দুলাভাইয়ে, খালি দুলাভাইয়ে চাইয়া কইছলা, "যে সুন্দর কদু।" আর অউ কওয়ার পর থাকি গো আফা গো, অউ যে টেমা অওয়া শুরু অইলো ই কদুটা। হায় রে কদু, ও কদু, ও সাধর কদু রে, ও আফা। এরম, আমার বাজিয়ে যখন অউ কদু দেখিয়া কইছইন তাইন যে সুন্দর কদু, তে লগে লগে মামিয়ে গাছ থাকি পাড়িয়া বেটারে কদু গুল দিলা না কেনে? তে তো আর ই টেমা অইলো না, অয় না? এ মকতছর, মুখখান বন্ধ করছাইন। ওবা, আতর আলী, তুমার ই কদুর দাম বেশি অইতো নায়, বেশ অইলে 50 টেকা অইবো। না গো মাইজি, 20 টেকা, 20 টেকা অইবো। মুখখান বন্ধ করতে কইছি, তে এক্সট্রা মাতস কিতার লাগি? ও না, আচ্ছা। আতর আলী, আমি অতটা তুকাইরাম না। অউ লও 2000 টেকা। হে? তুমার ক্ষতিপূরণ আমি দিলাইলাম, তার বাদে ওই বিষয়টা বাদ দিলাম। হে? ও দেখো, ও দেখো, 20 টেকার কদু নায়, 1000 টেকা, 2000 টেকা। ইয়াল্লা, ইয়াল্লা, 2000 টেকা আতর আলীয়ে নের গি। আল্লায় তুমারে মঙ্গল করুক, আল্লায় তুমারে আরো ধনী বানাক। ইয়াল্লা, বউরে বুঝ দিতাম পারলে অইছে। ও আল্লাহ, আল্লাহ বুঝাই। আমি একটা জিনিস বুঝলাম না গো, আগালানোর বুড়ি। 20 টেকার কদু অইতো নায়। তুমি দেখি বেটারে 2000 টেকা দিলাইলায়। এ, মুখখান বন্ধ কর। তোরে নু কইলাম তুই আনা মাতি উবাইতে। অলি ভাই, তুমার কিতা সমস্যা কও চাই? আমার আর কইতাম কিতা রে বইন। তোর জামাই আমার বাড়ির কান্দাবায় গিয়া, জমিনর কান্দাবায় গেছলা। গিয়া যেমনে চউখখান দিছইন, এমন গায়রত করা করছইন, অউ জ্বলিয়া শেষ। ও দেখো, ও দেখো, অলি বেইমানি মাতের। ও দেখো, তার কুনু লাল আগর কিত্তাও নাই, হে আইছে টেকা নিতো। এই রে ঠগা ঠগরা আমার বউরে। তুমিও যেহেতু আইছো, আর দেখলাম জ্বলিও গেছে। ধরো, অউ 1000 নাও। 1000 টেকা দিলা, 1000 টেকায় পুষবো নি, সারা বিছরা জ্বলি গেছে। এ রে, আগালানোর বুয়া, তুমার তো কুনু খেত নাই, আমি তো কুনুদিন দেখছি না তুমার খেত আছে। ই লাল শাক কুনানো পাইলা? ও বা, আমার ফুয়া তো ঠিক কথা কইছে, তুমি লাল আগর বিছরা কুনদিন করলা? ও, ওই 1000 আমার অইবো, আমি যাই গি। অউ নু আমার বাইঙ্গন। এ হে, একবারে গেছে গি। অইছে হরাও। কত লস অইছে তুমার অখান কও। ও, ইগুর বাইঙ্গন। তার বউর গেছে বাইঙ্গন ধরছে। ওই, ওই, বাইঙ্গনর বাদে আমি একবার চাইছিলাম। ও চাওয়ায় মনে হয় টাটা পড়ি গেছে। টেকা পরে পাইমুনে। আমার বউয়ে কত আহ্লাদ করি বাইঙ্গনর গাছ রইছে, অউ বাইঙ্গন গুনতা কত যতন করছে, ছোট থাকি বড় করছে। যেই মাত্র দুলাভাইয়ে দেখছইন অত সুন্দর বাইঙ্গন কইছইন, সেই রকম অইগেছে গি। অইছে রে বা, আমি বুঝরাম সেই রকম অইগেছে কিতা। দেই হরো। তুমার কত লাগবো অখান কও। টেকা পয়সা পরে পাইমুনে রে গো আফা। আগে আমার বউয়ে কত সুন্দর করি গাছ গুনতারে পালিয়া বুলিয়া বড় করছে, যেই মাত্র দুলাভাইয়ে দেখছইন আমার বউর গাছ, বাইঙ্গনর গাছে বাইঙ্গন ধরছে, অউ দেখো অবস্থা। অখন তুমার বিবেকে যা ধরে তা অইছে রে বা, প্রেশার খালি বন্ধ কর। অউ লও। আচ্ছা, আল্লায় তুমারে মঙ্গল করুক, বালা করুক। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। শেষ, শেষ। আর কত রইছে? আর রইছে 5000। শেষ। এই, তোর বাপ কই? তোর বাপরে ডাক দে। আমি কিতা কইতাম? অনু, আমারে ডাক দেওয়া লাগতো না, আমি আছি। তবে আও। কিতা? বইতা একলা না, কি? তুমি কিতা লাগাইছো? কিতার লাগি ঘর থাকি বারো? বারইয়া কিতার লাগি গায়রত কররায় আমার? কিতার লাগি? আমার কথা হুনো, কিওর গায়রত করতাম? আমি কুনু গায়রত টায়রত কররাম না। গায়রত করা অউ বেইমান অকলে, ডাকাইত, সন্ত্রাস, বুঝছো না নি? অতা আইয়া বেইমানি টেইমানি করিয়া তোর গেছ থাকি টেকা নিরা। আমি তো চাইয়া চাইয়া খালি দেখরাম আর ফুলরাম। অইছে, আর বেইমানি মাতখান মাতিও না। ইতা তো নতুন নায়, আমি প্রতিদিন তো বরিয়া বরিয়া দিরাম। এ রে বাজি, তুমার লাগি নায় নি, তুমার লাগি আমার নানাজির সব সয় সম্পত্তি যার গি। এরে, লাউ একটার লাগি বুঝছো নি বেটিয়ে 2000 টেকা দিছে। আর অউ অলি মামুর হাগ বঞ্চা লাগি বেটিয়ে 1000 টেকা দিছে। আর অউ যে ফেসার খালি, অগুরে অউ যে কিতা বাইঙ্গন, অগুন্তর লাগি 2000 টেকা দিছে। হায় রে হায় টেকা, হায় রে টেকা, অউ টেকাগুন যদি মখতসররে দিতা, তে তো মখতসরে যেছতা করিয়া খাইতা পারলা অইলে। কিতা করমু রে? তুমার বাজির বুঝছো না নি চউখ খারাপ, বুঝছো না নি কিতার লাগি গো বিবিজি? তুমার চউখ খারাপ হালতা আমারে দিয়া গেলায়। আমি অখন চউখে যেতা দেখি, মানষর অতাউ নষ্ট অইযায়। আর হাছায় মিছায় মানষে আমার বউর গেছ থাকি আড়াইয়া ফাড়াইয়া টেকা নিরা। কিতা করমু রে পুত? তকদির খারাপ। তকদির তো তুমার খারাপ নায়, তকদির অইলো আমার খারাপ। তুমার লাখান মানষরে বিয়া করিয়া আমার বাপর যা সয় সম্পত্তি আছে সবটা খুয়ানি লাগে। বুঝছো? হয়। তুমি তুমার বাপরে কত সময় লাগি ধরিয়া রাখো, আর না দৌড় মারি দিমু। আমি আমার এক ব্যবস্থা করি আই। ও ভাই, তাই। ও বখতসর, বাপরে ওলা ধরইন নি, ছাড়ো রে পুত। এরে বাজি, কি জালতি করিও না, না করলাম। মাইজি যদি দেখইন আমি তুমারে ছাড়ি দিছি, তে বেটি আমারে পিটি লইবো। ও তো, অখানউ খুঁজলাম। বাপর কথা খান হুনো, মার কথা পরে হুনবায়। হায় রে হায়, বাপর কথা তুই রাখতে নায় নি? ও সোনার মাই গো, রাইত অই গেছে। আল্লাহ মাবুদ, সবটা আন্দার লাগে, সবটা আন্দার লাগে। ঠিক আছে? এই, মুখ বন্ধ করো। আমি যেখান কইমু অখান হুনবায়। যেবায় চাও অবায় তো গায়রত করি ফালাই দিবা। টেকা ইগুন কার দেওয়া লাগে? আমি ভরিয়া দেওয়া লাগে। 5 টেকার জাগাত 50 টেকা, 50 টেকার জাগাত 100 টেকা, 100 টেকার জাগাত 5000 টেকা। আমার জানর উপরে উঠি গেছে। এর লাগিয়া তুমি অখন অখান লাগাই রাখা। ইখান ভুলেও খুলবা না। এখন কসর তার এখন। তুমি যেবায় যাইবা, অবায় চাইয়া যাইবা। ও ভাই, সাবা শুনা। রাখো, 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 সুন্দর লাগে। দেখে আমার ভালো লাগে। বাপ রে বাপ, এরাই। ইয়া, বাপ। ওই, ওই, ইখান লাগাইলে একবারে আন্দাজ লাগে। ও যেবায় যাও, ছাতি আছে না? মনো করবা তুমার লাঠি। যেবায় যাইবা, ওলা লইয়া যাইবা। লাশ তো। কিতা? ওই। বেরো। বেরো যাও এখন। এরে ভাইজি, আর তা পারাম না। ওলা এখন চশমা আমারে দিবা দিব। ইয়া, ইটা সুন্দর লাগে না, এখন আমার এখন দেও। ইয়া, বাবু। এই শুন, জি। তোরে কতদিন কইছি, কত লাখান বুঝাইছি, তোর যেটা লাগে, টেকা পয়সা, কাপড় চোপড়, খানি দানি যেটা লাগে, আমারে কইতে। তুই আমারে না কইয়া হউ চুরি চামারি যাস। তোরে কিতা চুরি চামারি আমি চাইতে পারতাম না নি? ভাইসাব, আপনারে কত করি বুঝাইতাম, আমিও কইলাম ও চুরি চামারি ইতা ছাড়িছি। আর যুদিন আপনে আমারে কুনুদিন পাইন হাতে নাতে, তাইলে আর্মিয়ে যেলান ঠেং লকটাইয়া বাড়িয়া, ওলান বাড়িয়া আইবা। কথা কিন্তু মনো রাখিস, কথা মনো রাখবে। তুই যেলা কইছস, ওলাও যুদি আমি আবার পাই, তে ঠেং লটকাইয়া এমন বাইরানি বাইরাইমু, জীবনর নাম ভুলি যাইবে, বুঝছস নি? তুই যে জন্মগ্রহণ করছস, তোর নাম ফুরুত, ইটা ভুলি যাইবে, বুঝছস নি? মনো রাখিস কিন্তু। আয়। খালি ঘন্টার মাঝে বাড়ি দিবা, তো সবটা স্বীকার। সাধের লাউ নাই রে কদু, তোর মাঝে নি আছে অত মধু। যাই হোক, এক কদুর বিনিময়ে টেকা 2000 পাইছি। খারাপ না, বউ খুশি অইবো, বউ খুশি থাকাউ লাগবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আতর আলী? জি। কই থাকি আর? আতো কদু, টেকা, বুঝলাম না। জি। দুলাভাইর চউখ খারাপ। ওই যে বুরু মিয়া দুলাভাই, চউখ একবারে খারাপ, একবারে খারাপ। আমার বউয়ে কত শখ করি কদুর গাছ লাগাইছে। মনো করছে কদু ধরলে খাইমুনে। অখন কদু ধরছে। খুব সুন্দর একটা কদু ধরছে। ফালি ফুসি হুরুতার লাখান বড় করছে। দুলাভাইয়ে খালি চউখ দিছইন বাড়িত গিয়া। অউ দেখো, টেমা টুমা খাইছিত, কদু শেষ। অউ মনো করলাম বিচার লইয়া আফার গেছে যাই। হেলেনা আফার গেছে বিচার লইয়া গেছলাম কদুর বিষয়ে। অখন আফায় কিতা করলা? সমাধান একটা দিলা। কদু তো আর ফিরত দিতা পারতা নায়। অউ মনো করইন টেকা 2000 দিয়া আমারে সান্ত্বনা সুলক দিয়া বাড়িত পাঠাই দিলা। অউ মনো করইন 2000 আর অউ টেমা কদু। ও, তোর লাভ অই গেছে রে, আতর আলী। টেমা কদু পাইলিলে ফিরত, টেকাও 2000, হ্যাঁ? তুই তো লাভো আছস। ও লাভ রে লাভ, যে লাভর লাভ পাইছি, কিন্তু আমার সাধর কদু, সাধর কদু তো পাইলাম না। বউয়ে এমনেউ যে হার্ড অ্যাকশন দিয়া আমারে পাঠাইছে কদুর লাগি, বড় যত্নর কদু আছিল। ইলা টেমা দেখলে কিবা হার্ট অ্যাটাক করতো পারে তাই। জি না ভাইসাব, বউয়ে হার্ট অ্যাটাক করতো না। যেবালা 2000 টেকা দেখবা, খুশি অই যিবা। ওই, টেকা দেখলে সবে খুশি অই যায়। ওই কেন বসে? তারা বিছরা জ্বালাই লইছে। হ্যাঁ? অলি মিয়া, তুমার আতো লাল শাক, টেকা 1000, তুমারও কিতা ও বুরু মিয়ার চউখর পাওয়ারর লাগাল অইছে নি? ওই। দুলাভাইর চউখ খারাপ, একবারে খারাপ, বদ নজর। আমার টেমা কদু খাইছে, আর বেচারার হাক খাইছে, আর ফেসার মামু, লতা বাইঙ্গন তো শেষ। আমার রে বা, লাল শাকর বিছরা বা যেমনে চাইলো, একেবারে গায়রত করি গেছে গি। ওই, গায়রত অইবো না তে কিতা? সরাসরি গায়রত। খালি তুমরার বিচার নায়, আরো মানষর বিচার আছে। আমার গেছে বউত মানষে বিচার দিছে, যেবায়দি হে যায়, চায়, ওবায়দি জ্বালাইলায়, চায় অকলতা। কিন্তু তার চউখটা কিভাবে ঠিক করা যায়? আমার মাথাত তো কুন্তা আর না। তুমরার গেছে কুনু বুদ্ধি আছে নি? অউ যে হউর বাড়িত থাকে, থাকিয়া সহায় সম্পত্তি যা আছে, অউ তো বাটি ছিড়ি দিলার মানষর বিচার আচার করতে করতে বউগুতাও ঠেকছে এখন। চউখ ঠিক অইলে অউক, নাইলে না। আমরার কথা অইলো চউখ খারাপ থাক। চউখ খারাপ দিয়া যেবায় চাইতো গায়রত অই যাইতো। আর আমরা মনে করো 2-3 গুণ টেকা পাইতাম। কিতা কই অলি ভাই? ঠিক কথা কইছো। ওই, ওই। আইও। হায় রে সাধের কদু রে, হায় রে সাধের লাউ রে। ও ভাইসাব, অউ যুন বুরু মিয়া দুলাভাইয়ে আমার মুখা চাইতা, তে তো মুই গায়রত অই গেলাম মনে হয়। আর আমার মা বাপে 2-3 গুণ টেকা পাইলাম। ওই, যে কথা কইছস, ই কথার মর্ম বুঝছস তুই? হ্যাঁ? গায়রতর মানে কিতা? তুই তো মরি গেলে অনে। হেই, হেই, আল্লাহ ভাই। টেকা দিয়া কিতা করতে মরি হারলে? না রে বো ভাইসাব, মরি গেলে তে আর ই গায়রতর আমার দরকার নাই। হুনো মে, যেছা মাত মাততে অইলে বুঝিয়া হুনিয়া মাতিও, বুঝছো নি? কান কথা হুনিয়া মাতিও না। আও মে, কাম আছে। এ রে বাজি, মাইজিয়ে তুমারে যেলা কইছইন অলা যাওয়া অইল না, তুমার কারণে আমার নানাজি সব সয় সম্পত্তি যার। এরে, অউ যে রাস্তা যাইরায়, বুঝছো নি? ভুলেও তুমি চশমা ইখান খুলবায় না, বুঝছো নি? কেউর বায় চাইবায় না, না, খোলা মাগার। আমি তোর তাজা বেটা, চউখে দেখি, চউখে সবতা দেখতাম পারি। তোর মায়ে আমারে কানা বানাইলিলো, আর তুইও চউখর সামনে তোর মার, তুই কইরে উঠে চশমা খুলতাম না, আর আমিও কানার লাগা যাইতাম, আর মানষে কইতো আমারে কানা, বুরু মিয়া কানা, বুরু মিয়া কানা, অতা কইতো। ওলা থাকো, ওলা থাকো। এরে, মাইনষর জিনিসর বাদে চাওয়া তো দূরর কথা, বুঝছো নি, আগালালুর ফুয়া। কেউর বাড়ির কান্দা কাছায়ও তুমি নিতে পারতায় না। আর অউ যে দোকানো যাইরায়, বুঝছো নি, দোকানর কুনু জিনিসে যে তুমি চাইতে পারতায় না, আগালালুর ফুয়া। না। তুমি অইন্য বায় চাইবায়, আমি চাইয়া দোকান থাকি জিনিস লই আইমু কইয়া দিলাম। ওই, বুঝছি আমি রে পুত, বুঝছি। তুমার চউখ দি আমি দেখতাম অইবো। অউ যে দিন নি না রাইত অর, কিতা অর, আমি কইতাম পারি না। তুমার গেছে বালা লাগের না নি? আচ্ছা রে পুত, তুমার গেছে বালা লাগলে তো বালা। বালা লাগবো না নি? ওই। তুমার কারণে আমার নানাজি সয় সম্পত্তি যার। ওই, ওই। ওটা এখন যেন অত ধরো থাকবো। ইয়াল্লা, ই কিতা বা? হ্যাঁ? মাইনষর জিনিসর বায় চউখ দিতে দিতে গায়রত করিলিছো। অখন কিতা তুমার চউখ নষ্ট অই গেল নি? কিতা যে কইতাম, অত বড় এখান মুখে দিয়াছিল, কিন্তু পাররাম না, পাররাম না, লাগাও, লাগাও, লাগাও। পাররাম না, কারণ আমি তো আবার ই গাঁওর দামান, আমার মুখে দি বেখাইছলতি কথা বার অইলে শরম লাগবো, আমারও শরম লাগবো, তুমারও শরম লাগবো, না থাকতো পারে, আমি কানা উনা অইছি না। ও আমার বউয়ে শাসন করিয়া আমারে এখান চশমা দিছে, অউ ফুয়ারে লইয়া বারইছি আর কি, খুলিয়া দেখাইতাম না, অউ দেখো খুলছি, আমি চউখে দেখতাম পারি। এর বাজি সকাল লাগাও। চশমা লাগাও, আগালালুর ফুয়া। অউ দেখো। মাইজিয়ে যদি জানইন, তে আমারে বেটিয়ে পিটিলাইবো। কইছে তুমি চশমা খুলতে পারতায় না। না, না, মানষরে দেখানি লাগে, তুমার বাপ যে কানা নায়। আর না, মানষে সন্দেহ করে, আমি কানা অই গেছি, আমি কানা নায়, আমি দেখতাম পারি। ওরে রে পুত, অখন বুঝতাম পারছি। তুমার মায়ে যে সিদ্ধান্ত লইছইন, ইগু খুব বালা সিদ্ধান্ত, হ্যাঁ? তুমার বাপে যে চউখ দিয়া মাইনষর জিনিস নষ্ট করইন, অখন কালা চশমা ফিন্দিয়া কানা অইয়া থাকা বালা। তুমার মার সিদ্ধান্তটা খুব সুন্দর অইছে। যাও রে বা, বুঝছো না নি? খালি গাঁওর দামান, আগেও এখান দিলাইতাম আছলাম অত বড়, দিলাম না খালি দামান্দর লাগি। এখনো দিলাইতাম চাইছলাম, কিন্তু পাররাম না, জবানে দের না আমার। কিতার লাগি যে আমার দাদি আমার উপরে একটা আসর করিয়া গেলা, বুঝছো না নি? এর লাগি তো আমি বিপদি, আর না কিতা যে কইলাম অনে, কিচ্ছু করার নাই। এ রে বাজি, চশমা লাগাও, নু কইলাম, চশমা লাগাও। না বেটা, অখন তো লগে কুন্তা নাই, অখন চাইলে কুন্তা অইতো নায়, আমি অখন তারারে দেখরাম। ও, মাইনষর উপরে নজর লাগে না তুমার? না। ও বেটা পুত, তুমারে এখান কথা জিকাই, তুমার মায় ই কতদিন ভর্তুকি দিবা, হ্যাঁ? আতর আলীরে দেখলাম 2000 দিছইন, অলি মিয়ারে 1000 দিছইন। ইলা তুমার বাপে কত নজর লাগাইবা মাইনষর, আর কত ভর্তুকি দিবা তুমার মায়? ওই রে বাবাজি, অউ ভর্তুকি দিতে দিতে নায় নি, আমার মাইজি, আমার নানাজির সব সয় সম্পত্তি শেষ। শেষ নায় রে পুত, শেষ নায়। মনো করো শুরু কররা। এরে, আমার বউয়ে নানি অউ যে দিছে, অউ যে আতর আলীয়ে লইয়া গেছে 2000 টেকা, কানো খানিছে। অউ যে অলি, অলির আসলে কিত্তা উত্তা কুন্তা নাই, কুনুদিনও দেখছিও না। অউ তো 1000 টেকা কানো খানিছে। আর প্রেশার খালি, আসলে তার বউরে কইছলাম বাইঙ্গন দেখিয়া, কইছলাম আর কি, খুব সুন্দর বাইঙ্গন, টাটা পড়ি গেছে। আমার দোষ নায়, চকুর দোষ। হকলে যুদি দুই গুণ, তিন গুণ লইতা পারইন, তে তো ফুরুতে একটা চান্স লওয়ার দরকার। এই, তুই আর কিতা দুন ধরলে? না, আমার একটা কাম পড়ি গেছে, আমি যাইরাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও জি, চশমা লাগাও, চশমা লাগাও। চশমা লাগাও, বাবা। এরে, আমি অখন লাগাই দিরাম, কিন্তু মানুষ দেখলে আমি খুলিলিমু। জিনিসপত্র দেখলে আবার খুলতাম নায়, কারণ জিনিসপত্রর উপরে নজর পড়ে তুমার বাপর। চলো, চলো। ওই আও, আও। যাইগি রে বা, বুঝছো না নি? যাইগি বাবা। সালাম উলাম তো, আমি তো গাঁওর দামান। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই না, আয়না গো, ফেট্টারি বারইয়া দেখো, তুমার জামাইয়ে লাভ করি আইছইন 2000 টেকা। টেমা কদুর বিনিময়ে 2000 টেকা লইয়া আইছইন। এরে কই গেলা দেখি যাও, লাভ নু করি আইছি। কিতা? ই কদু আবার বাড়িত লই আইলা কেনে? আমি নু কইলাম আমার গাছো যেলা কদু ধরাইল আছলো, ওলা লই আইতে কদু। হায় রে কদু, সাধের কদু, হায় রে কদু, 2000। এক কদুর দাম নু 2000 পাইছি। টেকা 2000 না 2 লাখ অইলে তো ই টেকার আমার দরকার নাই। আমার মাইয়ে কইছইন কদু খাইতা, আমার অউ কদু লাগবো। আল্লাহ মাবুদ, ই কদু কই পাইতাম? ই কদুর বায় চাইয়া যখন বুড়ু মিয়ায় গায়রত করিছে, তে লাভ তো অইছে না নি? টেকা 2000 আনছি, লাগে এক ঠেলা কদু বাজার থাকি কিনিয়া লই আইমু, লাভ তো করছি না নি? আমারও তো লাভর দরকার নাই, আমার জারো যে কদু আছিল, অউ কদু আমার দরকার, অগু আনিয়া দেও আমারে। হায় রে গো আয়না, তুমি কেনে বুঝো না? বুড়ু মিয়া যখন কদু বায় চাইয়া কইছিল, "কদুগুতা বাক্কা সুন্দর", অউ যুদি বুড়ু মিয়ারে দিলাইতায় কদুগুতা, তেউ তো আর কুনু লসও যায় না। ই কদুর কপালো ই টেমা জুটে না। ই বেটার চউখ এমনেউ খারাপ, যেবায় চায় গায়রত করিলায়। আর গায়রত করিয়া দেখো কদুর অবস্থা, অবায় টেমা, হবায় টেমা, ও সোনা মাই। আমি হুরু থাকি কদুরে পালি পুষি বড় করছি, বেটায় আমার গেছে কইলো আর আমি দিলাইতাম নি? তুমারে আমি পাঠাইলাম বুড়ু মিয়ার বউর গেছে বিচার দিতায়, তুমি কদুও লই আইলায়, টেকা লই আইলায়, বিষয় কিতা? বিষয় কুন্তা নায়, বেয়াখলামি মাত না। আমি গেছলাম আফার গেছে। অখন আফার গেছে আমি বিচার দিছি। আফায় কিতা কইন? আফায় কইন, "ও ভাইরে, ই কদুর যে অবস্থা, যে দুর্গতি অইছে, ই কদু তো আমি বানাইয়া দিতাম পারতাম নায় রে ভাই।" অউ মনো করো যে লাভ হিসাবে, লস হিসাবে, সব মিলাইয়া একটা হিসাব নিকাশ করলাম আমরা। করিয়া অউ 2000 টেকা বেচারিয়ে আমারে দিলাইছে। এরে হুনো চাইন, আগে তো আমার কদু টেমা আছিল না। বেটায় যেদিন কইছে আমার কদু সুন্দর, অউ দিন থাকি টেমা অওয়া শুরু অইছে। তে আর কইরাম কিতা? তে আর কইরাম কিতা? কইলাম নু বেটার চউখ খারাপ, যেবায় চায় গায়রত করিলায়। আচ্ছা যাইও, অখন তুমার জামাইয়ে যেহেতু লাভ করি আইছইন নায়, অখন তুমিও খুশি থাকতায়, তুমিও তো লাভবান। অউ লাভও আছে। এরে হরো চাইন, আমারও তো লাভরও দরকার নাই, টেকারও দরকার নাই। আমার গাছো যে কদু আছলো, অউ কদু আমারে আনিয়া দেও। আমার আম্মায় কইছইন কদু খাইতে, অখন আমি আমার আম্মারে কিলা বুঝ দিতাম? ও চাও চাই, তাই বুলে তাইর মারে কিতা বুঝ দিতো? আমি তোরেও বুঝ দিতাম পারতাম না, তোর মারে তুই কিতা বুঝ দিতে? আচ্ছা চাও চাই, কদু না অয় টেমা অইগেছে, বেটার চউখ তো খারাপ, যেবায় চায় গায়রত করিলায়। কদুর বায় চাইলাইছিল, কদু, হায় রে কদু, ও কদু, সাধের কদু, গেছো। আচ্ছা, বিনিময়ে তো 2000 টেকা পাইছি। ও তাইরে বুঝাইতাম পারি না কেনে যে লাভও আছি। এরে গো আয়না। আও, আইয়া, আও, দেখি উস্তা খাইবা। টাটা পড়ি গেছে বাজি, বুঝছো না নি? বাজির টাটা পড়ি গেছে। ও বেটা, মখতসর। ও বাজি। এরে, কই যে হুনস না নি, বাজির টাটা পড়ি গেছে। বাজির বুঝছো না নি? 1 নম্বর, 2 নম্বর, দুইওটা একলগে ধরিলিছে। অউ দেখলাম বাড়ি আছে। অউ বাড়িত গিয়া বাজিয়ে সারিয়া আইয়ে, বুঝছো না নি? তুমি অনো উবাও রে পুত। এরে বাজি, সারাসারি ইতা পরে, বুঝছো নি? আগে বাজারো যাও, বাজার করিয়া বাড়িত আইয়া বাদে সারবায় কইলা আগালা। ই সময় পাইতাম নায় রে পুত, ই সময় কুনু লাখান পাইতাম নায়। অউ দেখো না যে খেজানি মারের। বেশি ধরিলিছে না? ওই, ওই, অউ বাড়িত যাইমু, যাইমু আর আইমু। এরে, বেশি ধরিলিছে না? বেশি যখন ধরিলিছে, তো আর না করতাম পারতাম না। তবে বাজি, তুমার অউ চশমা কিন্তু তুমি সব সময় লাগাইয়া রাখতে অইবো। মানুষ দেখলেও তুমার চশমা লাগাইল থাকতো। আর যে বাড়িত যাইরায়, ই বাড়ির কুনু গাছেদি খেতেদি চাইতায় পারতায় না, কাঁঠালর পুয়া। মাইজিয়ে কিতা কইছইন জানো নি? কইছইন আর ভর্তুকি দিতা পারতা না। ওই রে পুত, বাবার মনো আছে, তুমি অনো উবা থাকো বাবাই। এরে, এরে, অগু লাগাও, লাগাইয়া যাও। অগু লাগাইয়া যাইতাম। অয়, অয়, চাইও না, না, গলা বুঝা যায় না। ও, দেখরায় বা, দেখি দেখি যাও। দেখিও, দেখিও, সামনে বাস আছে, বাস। ওই, ওই, আমার বাস দিরে তুই আমারে। দেও যাইন, দেও, কাঁঠালর পুয়ারে খালো। কিতা করতাম? তুলি দিতাম নি? না, আবার হাত পড়ে দিব। পথে ঘাটে আইয়া বেটা ধরিলে বাড়িত থাকতে ধরে না। ও কার বাড়িত যাইব, কিতা করো, বেটা কোন টাটা পাল্লাই আইব। পরে মাইজিয়ে আমারে কুটি দিব, কাঁঠালর পুয়া। এ, কিতা অইছে রে ফুরুত? কিতা অইছে? কান্দাস কেনে? আফা গো, কিতা কইতাম তুমারে, আমার আম্মায় 10টা হাঁস বড় কষ্ট করি পালছে। ভালা কথা। দুলাভাইয়ে গিয়া খালি দেখছইন, দেখিয়া কইছইন, "ইগুন ডিমালা হাঁস।" সকালে উঠিয়া আম্মা কুট্টি খুলিয়া দেখইন 10টা হাঁস মরি গেছে। কিতা অইলো? আগারালোর ফুয়া না কিতার লাগি? বুঝলাম না। বেটারে ছাড়িয়া কিতা আমি ভুল করিলাম না কিতা? যদি বেড়া লাগাইয়া আয় আগারালোর ফুয়া, মাইজিয়ে আগারালোর ফুড়ি আমারে কুটি লইবো। দেবো যাইন বা হালত কইলো দুইওটা বেটার ধরছে, এর লাগি দিলাম বেটারে এইবার। মারি লাইছে, মারি লাইছে রে, মারি লাইছে, মারি লাইছে, মারি লাইছে রে, মারি লাইছে। মাইজিয়ে কইছে বেটারে একলা ছাড়তাম না। অখন তো আমি দেখিয়ার বেটারে একলা ছাড়িয়া বড় বিপদে অই গেলাম। ও মারিছে, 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 ও মারিছে, মারিছে, মারিছে। এ রে মাইজি, কিতা বা, কিতা অইছে? ও পুত, ও পুত, বেটিয়ে দিয়া মার দিছে। ও বেটির গাছো একটা কফল ধরছে। আমি খালি চাইয়া কইছিলাম যে সুন্দর কফল, আর বেটিয়ে এক জাত রুন্দুনি দিল রে পুত। ও পুত, আমার যে ধরা ধরছে, চলো বাড়িত চলো। ইনো আরে আগারালোর বুয়া, তুমারে যে আমি কইয়া দিলাম, তুমি এগু চোখ থাকি খুলতায় না। তে তুমি গিয়া বেটির গাছো গিয়া চাইলায় কিতার লাগি? ইস রে, বুঝাইতাম পারাম না। আমি বেটির গাছো চাইছি নি? আমি তো বেটির বাথরুম দেখলাম, হেমনে দি যাইতাম। আমি অউ চাইয়াউ খালি কফল দেখছি। জলদি আয় রে পুত, জলদি আয় বাড়ি। বাড়ি যাই। ওই, জলদি আয়। আগো, লাগা, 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 লাগা। হেই, তুই হাছা কইরে না মিছা কইরে? 10টা আঁশ এক লগে মরি গেছে নি অকলটিন? আফার গো, তুমি তো জানো, আমি নিত রুজি করি তে আমরার সংসার চলে, আর অউ ডিম বেচি আমার মা সংসার চালাইন, অখন আমরার কিলান সংসার চলবো? ইখান তো অবশ্য জানি, আঁশর ডিম বেচিয়া তুমরা চলো। আচ্ছা রে ফুরুত, হেদিন নু আমার মখতসররে পাঠাইলাম, কইলাম আমার প্রেশার লো অই গেছে, গিয়া দুইটা ডিম লইয়া আয়। তোর মায় নু কইলা অকলটিন আঁশ বেচিলিছইন। তে অখন আবার আঁশ পাইলায় কই তুমরা? না, রুজি রোজগার করিয়া লইছলাম আগে 10টা। এ তো বাক্কা কষ্টর টেকা রে বা। আচ্ছা রে বা, ফুরুত ইতা বাদ দে। কত অইবো কছাইন টেকা? আপনে আপনার বিবেক করি দিলাউক্কা। বিবেক করিয়া দিলাইতাম, বিবেক করিয়া এক, দুই, তিন, চাইর, পাঁচ। ও মাই গড, ও মাই গড, এ কি করে? কি করে আবার কিতা? বর্তকি দিরাম। কিতা বর্তকি দিরে? কেনে? তার যে 10টা আঁশ, চাইয়া যে একবারে গিলি ফালাই দিছো। তার বাড়িত আমি গেলাম, দৌড় মারলে কেনে? দৌড় মারলে কেনে গোলামর ফুয়া? তার বাড়িত আমি গেলাম না, তার আঁশ পড়ি গেল, ও দেশত নি। হে চাইছিল টেকা দিয়া, স্বীকার করি যাইতো কি? তুই তো দেখিয়ার গিয়া আস্তা একটা বেইমান। আর তুমি দেখি অত সকাল আইলে, বাজারো গেছো না নি? বাজারো যাইতাম কিতা? বাজারো যাওয়ার পথে, যাওয়ার পথে এমন সময় গিয়া বুঝছো না নি, আমার 1 নম্বর, 2 নম্বর দুইওটা একলগে ধরিলিছে। মখতসররে কইলাম, "রে পুত, বাজির বুঝছো না নি, দুইওটায় ধরিলিছে।" আস্তা দেখি এক বাড়ি, অউ বাড়ি দেখিয়া কইলাম তে, অউ বাড়িত যাই কি বাজি, বুঝছো না নি, সারিয়া অউ কামটা। অউ বাড়িত গেছি, যাওয়ার পরে ঘরর সামনে এসা কয়ফলর গাছ, এমনে টকটকা কয়ফল ধরছে। খালি কি কইমু, কয়ফল গুনতা সুন্দর কইতাম পারছি না, আর বেটিয়ে এমন রুন্দুনি আমারে দিছে, আমি সহ্য করতাম পারছি না। আইয়া দেখি আমার পুতে আমার অপেক্ষা করের। ওই রকম আইছি, তুমার আদেশ আমি পালন কররাম কিন্তু গো মাইজি। বেটারে আমি বারবার কইছি, তুমি চশমা খুলিও না, আর কুনুবায় যাইও না গাছে দিয়া, কিন্তু বেটা আমার কথা হুনছইন না। আমার কুনু দোষ নাই গো মাইজি। এরে, আগে আমারে লেফটিনোর সুযোগ কান্তা করিয়া দেও, তার বাদে মাতবায় নে, আর হাররাম না, জানতাম দুইওটা তো একলগে মারির। বেগাইছলত বেটা রে, আমি কতবার কইছি চউখো থাকি চশমা ইখান খুলিও না, যেছার মুখা চাইও না, আর জিনিস তো দূরর কথা। আচ্ছা, আমারে এখান কথা কও, এখন যে বর্তমানে যে উড়া খাইয়া আইছো, তুমারে তেল মাইঞ্জা কুন বেটিয়ে দিতো, হি? আমি তো পারতাম নায়। ইবা টেকা দি ভর্তুকি দিতাম, ইবা তুমারে মাঞ্জিয়াও দিতাম, আমার পক্ষে সম্ভব নায়। যাও তুমার কুন মাউগর কাছে যাইতা। এরে মাঞ্জানি লাগতো নায়, আমার যেটা ধরছে, অউ দুইওটা শেষ করিলে বুঝছো না নি, আমি এমনে সুজা অই যিমু, আর পাররাম না, আর পাররাম না, নি পাররাম না। এই, অবে, তোরে যদি অত করি বুঝাইয়া কইলাম যে তুই তোর বাপর লগ ছাড়িস না, তুই কিতার লাগি তোর বাপরে ছাড়িয়া দিলে, আর কিতার লাগি বাড়িত গিয়া উঠলে, আর কিতার লাগি ঘটনা ঘটাইলে, আর কেনে যে উড়া খাইয়া আইলা? এ রে মাইজি, আমি বেটারে বারবার কইছি, মাইজির আদেশ তুমি মানা লাগবো আগালালোর ফুয়া। আমি কইছি চশমা চউখো দিয়া রাখবায়, কেউর বায় চাইবায় না, কেউর গাছে দি যাইবায় না, বুঝছো নি? বেটায় আমারে বুঝাইয়া কয় রে বা, আমার খুব বেশি ধরিলিছে এক দুই। অউ আমি সামনর বাড়ি বায় যাইয়া করো, অউ বাড়িত গিয়াও আমি জানি যাই। ও তুমি কও যাই মাই। তো তুমার লগে যাওয়ার মানে অইলো কিতা? অউ যে বাপে উড়া খাইলা, খুশি অইছো নি এখন? ইগুর চউখ কানা, হুনো আতর আলীর বউ। ই লাউ যখন টেমটুম লাগি গেছে, তার চউখ লাগিয়া, ইগু তো আর কুনু কামো লাগতো নায়, ইগু সাধও লাগতো নায়। আর টেকা যখন 2000 পাইছে, তারা দিছে, তাইলে ইগু দিয়া তুমি বাজারত থাকি লাউ, বালা লাউ আনতা পারবায়, কুমড়া আনতা পারবায়, মাংস আনতা পারবায়, গরুর মাংস, মুরগির মাংস, রপ্তা আনতা পারবায়, তুমার মারে বালা করি খাওয়াইতা পারবায়, মানিলাও। হুনছো নি? হুনছো নি ভাইসাবে কিতা কইছো? এক টেমা কদুর বিনিময়ে টেকা 2000 পাইছি। লাভ বুঝলায় না। হকলে লাভ বুঝইন, খালি আমার বউয়ে বুঝে না। ভাইসাব, একটু বুঝাউক্কা। আমিও তো লাভ লস বুঝি না। আমার আম্মায় কদুটা আতাইয়া থুইয়া গেছইন, কত শখ করি কইছইন কদু খাইতা। এখন আমি ই কদু থুইয়া আরেক কদু কিলা আমার আম্মারে খাওয়াইলিমু। তোমার মায়ে তো আর বুঝরা না, ইগু কিনা কদু না গাছর কদু, হ্যাঁ? আর অউ সামান্য বিষয় লইয়া তুমরা খালি বিচার করো এখানে, আর আমারে এখানে আন্দো রাখিয়া এখানে বিচারো। ইনো তো বিচারর কুন্তা নাই ভাইসাব। আমার কথা অইলো গিয়া, আমার গাছো যে কদু আছলো, অউ কদু আমার দরকার। বাজারর কদু দি আমি কিতা করতাম? ই সামান্য বিষয় লইয়া অত বেড়াছেড়া কররা কেনে, অত লম্বা কররা কেনে বিষয়টা? যদি অউ লাউটা গাছো পচি যেত, তুমি কিচ্ছু করতে পারলায় নি, ইকবালা করতে পারলায় নি? না। যদি মরি যেত, তাইলে করে জীবিত করতে পারলায় নি? না। তাইলে বাদ দেও ইতা। টেকা 2000 পাইছে। ওই। ও এক কাম করো, আমি তারে বাজারো লইয়া যাই, বালা একটা কদু লইয়া দেই, কিনিয়া খাও মজা করি। আচ্ছা, অত করি যখন বুঝাইরায়, তে ঠিক আছে। আর বেটার চউখ অত খারাপ কেনে? ওই, ওই, বেটার চউখ খারাপ, কিন্তু আমি হুনছি তার দাদির থাকি পাইছে ইতা। দাদির বুলে চউখ খারাপ আছিল, আর অউ বংশধারা মারে। দাদির গেছ থাকি? ওই। বুঝছি। তে আমি যাই ভাইসাবর লগে, বড় দেখিয়া একটা কদু লইয়া আই। আচ্ছা, বালা দেখিয়া আনিও। আচ্ছা, ঠিক আছে। হ্যাঁ। তে ভাইসাব, ও, খুশি। যাই হোক, আপনার কাছে আমি চিরকৃতজ্ঞ। ওই তো না। কইলাম না, আমার লগে অইতো নায়। এ, কিতা অইতো না রে? ও তো, বেটায় কর বেটার লগে আমি যাইতাম। ওই যে আগে আমারে বেটার লগে পাঠাইলায়। বেটায় গিয়া কত জাতর বেড়াছেড়া করলো, পিঠাও খাইয়া আইলো। আমি বেটার লগে আর যাইতাম পারতাম না। মখতসর, আমি নু তোরে কইলাম তোর বাপর লগে সব সময় থাকতে, কেনে তুই পারতে না এখন কস, এখন গিয়া যা আরো খুড়া খাইয়া আইবা তো। খাউক্কা বেটায়। ও ফুত। বেটায় খাউক্কা, আমি পারতাম না। মখতসর, হুন না। এই গুলামর পুয়া, তোর মার সামনে আমারে শরম দিলে কিতার লাগি? আয় আমার লগে, এখন আমি ফুলফুলা আছি। পুরা ঠিক আছে, চলো রে বাজান, চলো। ওরে পুত, যাগি তোর বাপর লগে। এরে হুনো, বশিরর দোকানো যে আমার টেকা পাই, অগুনতা লইয়া আইও, দোকান ভাড়া। এরে রকম আইছি, তুমি বেটারে দায়িত্ব না দিয়া, তুমি নিজে যাওগি, বুঝছো নি? অউ দেখো, অউ দেখো বেটায় চশমা খুলি লিছে। পরে বুঝছো নি, বেড়াছেড়া একটা লাগাই দিবো বেটায়। ও পুত, অখন কিন্তু জিনিসপত্র সামনে নায়, অখন অইলো আদম। আদম সামনে, আদমর বায় চাইলে আমার কুন্তা অয় না, জিনিসপত্র বায় চাইলে একটু সমস্যা অয় রে পুত। লাগাইমুনে, লাগাইমুনে, আইও, আইও। এরে হুনো, আদম আর জিনিস আমি বুঝি না। তুমারে কইছি অখান চশমা চউখো দিতায়, চউখো দেও। ইখান যদি খুলো না নি, মখতসর, তোর বাপে খুলইন যদি খালি আমারে আইয়া কইস, টের পাইবানে কত ধানে কত চাউল। না, না গো মাইজি, আমি না, আমি বেটার লগে আমি পারতাম নায় গো মাইজি। অউ দেখো, অউ দেখো বেটায় অখন উফতামি করে। কিতা? কিতা না নি কে? ও, চলো, চলো, অউ দেখো, বাজি লাগাই দিছি। আইও। না রে বা। আইও। ও মাইজি না রে গো। আইও রে বা। আইও, আইও রে, আইও। ও ওলা, কানালা, ইটা হাছা রাইত অই গেল না কিতা? হায় রে হায়, আমার দাদি হড়িয়ে এক বেমার হাসরাইয়া দিয়া গেছে। ছি, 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 ছি। যেবায় চায় মানুষটায় অবায় গায়রত করি ফেলায়। ও দেখো, আমিও তো বই দিছি। বড় কত কাম কাজ করি দিছে। কাম লইলিছলাম। খালি যুদুন আইতো না, তে তো কাম লইলিছলাম, আইয়া বেড়া লাগাইছে। কিতা রে ফুরুত, ইনো বইয়া তো শুনে, কিতা অইছে? জি না, কুন্তা না। কুন্তা না কইস না, কুনুবায় চুরি চুরি ধরিয়া কুনুকে দৌড়াইয়া দিছে নি? দূর ও ইচ্ছা, কিতা এক কথা কইলায়, ইতা চুরি চারি ফুরুত মিয়া বউত আগে ছাড়িছইন। গেছলাম একটা অপারেশনো, সাকসেস অইতাম পারছি না। ও বুঝিলাইছি, অপারেশন মানে চুরি, চুরি তো জুত করি কইতে পাররায় না। দূর ও বাবা, তুমারে কইলাম আমি চুরি চামারি ইতা ছাড়িছি, ইগু আছারতির অপারেশন। আচ্ছা, কও চাই কিতার অপারেশন? আল্লাহ মাবুদ, অপারেশন বুঝছো না নি? বুরু মিয়া দুলাভাইর বাড়িত গেছি, গিয়া হেলে না পারে কইছি, ওলা ওলা, আমার আম্মায় বড় শখ করি 10টা আঁশ পালছইন। দুলাভাইয়ে গিয়া খালি চাইছইন, চাইতেউ 10টা আঁশ মরি গেছে। কইলাম গো বইন, অগুনতার টেকা গুনতা দিলাও। খালি দিলাইতা, অউ সময় বুরু মিয়া দুলাভাই গেছইন গি, আর যাইতেউ আমি দৌড় মারি আইছি। তোর আম্মায় আঁশ পাললা মানলাম, বুরু মিয়া চাইতেউ আঁশগুন মরি গেল। হেলেনা যখন টেকা দিতো চাইলো, তুই দৌড় মারি আইলে কেনে? আইছি রে বা, বুঝো না নি? বুঝরাম, হকলতাউ বুঝরাম। আমি তো দেখলাম না রে তোর মায়ে কুনুদিন আঁশ পালতে। বুঝিলিছো তে আর মিছা মাতিয়া লাভ নাই, হাছা কথা কইলে। তুমি যে লাল শাক লইয়া গেছলা, আতর আলী ভাইয়ে যে লাউ লইয়া গেছলা, পেশার মামুয়ে যে লতা বাইঙ্গন লইয়া গেছলা, দুলাভাইয়ে চাইছলা, এরলাগি কইছো যে জিনিস নষ্ট অইগেছে, দাম দ্বিগুণ পাইছো। অউ লোভ সামলাইতাম পারছি না, কই আন্তাজি এখান মিছা মাত মাতলে তো টেকা পাইমু। খালি মনো করো টেকাগুন তো ওলান দিলাইতা। অউ সময় গিয়া দুলাভাইয়ে হাক মারিছইন, কারণ মিছা মাত মাতরাম তখন সামনে কিলান খাড়াইতাম, অউ দৌড়িয়া আইছি। এ বেটা, আমরা তো গেছি হাছা ঘটনা লইয়া, তুই মিছা ঘটনা লইয়া গেলে পাইবে নি? পাইবে নি মানে কিতা? পাইলিছলাম তো, খালি দিতার ডাক দিয়া বেড়াটা লাগি গেছে। মিছা মাতিয়া খাইয়া কেউ কুনুদিন আরাম পাইছে না, পাইতো না। আর বুরু মিয়ার চউখ যে কিতা, যেবায় চায় ইবায় গায়রত অইয়া যায়। ও আমার হাছা মাতরা রে, ও চাচা, অত যুদুন হাছা মাতো, তে এখান কথা কও চাইন আমি ফুরুত রে। অউ যে লাল শাক, লাল শাক ই আটির দাম কত অইবো? বড় জোর 20 টেকা বা 30 টেকা, ধরিলাম 50 টেকা। কত পাইলায়? 1000 টেকা। তে হাছা মাতলায় কিলা, মিছা মাতলায় না নি? অইছে রে বো, তোর লগে মাতিয়া আমার লাভ অইতো না, আমি যাইয়ার গিয়া। না, না, লাভ অইবো কিলা? ফুরুতে নু গগাত ধরি মাতিলাইন। উচিত মাতলে তো ফুরুত বার। ভাগ্য নিজর খান ছিল না, আর ফরার খান এখানা নাই নি। আফা গো, ও আফা, ও ভাই, বারইয়া আও রে গো। কিতা রে ভাই, কিতা অইছে? নয়া করি কুন্তা নাই, আগর মামলা অগুর বিচার আবার করিয়া দেওয়া লাগবো। ও হুনো চাইন, বিচার তো করি লইলাম, টেকা 2000 দিছি, অইছে না নি? আল্লাহ, ইখান তো তুমি শেষ করি দিছো, ঠিক আছে। ও মনো করো আমার বাড়িত ভাইসাবরে লইয়া গেছি। হ্যাঁ। আমার বউরে আমি কুনুমতে বুঝাইতাম পারছি না, ওই যে তুমি টেকা দিছলা। অখন ভাইসাবে বুঝাই বাঝাইয়া আমার বউরে ম্যানেজ করিয়া আমারে লইয়া রওয়ানা দিছলা বাজারো। বালা দেখিয়া একটা কদু কিনিয়া দিবা করি। অখন রাস্তাত নু তুমরার বাড়ির দুলাভাইর লগে দেখা। কিতা কইলো, অখান তো আমারে জিগাইতায় না নি? ই বাদে কিতা অইছে কও চাইন? ওই, ওই, কিতা কইলা? অখান তো আমি তুমারে কইরাম। আমারে কইন কিতা জানো নি? যাও, যাও, বাজারো যাও, সুন্দর দেখিয়া একটা কদু লইয়া আও। আর কদু লইয়া বাড়িত যাওয়া মাত্র আমি হিব্বার যাইমু, হিব্বার চাইয়া কইমু, "যে সুন্দর কদু।" তাইন কেনে আবার কইতা? ও আফা গো, অখান তা বুঝো না নি? দুলাভাইর উদ্দেশ্য অইলো কুনু মতেউ আমার হড়িয়ে যেন কদু খাইতা না পারইন। কিতা কই? অয়, অয়। কেনে ই খাইছলতটা? আর কইস না রে ভাই, বড় একটা মুসিবতর মাঝে আমি আছি। আমার দাদি হড়ির মাঝে ই বেমারটা আছিল। হাসরাইয়া গেছইন গিয়া আমার জামাইর মাঝে। অউ এখন আমি ভর্তুকি দিতে দিতে আমার জানর উপরে উঠি গেছে গিয়া। আচ্ছা, আমার এই কুনবায় গেছে? কুনবায় যাইতা আবার? কুনবায় যাইতা? বাজারেদি গেছইন কি সুজা? আমিও আতর আলী, যাইবার বেটা আমি নায়। অনো স্ট্যান্ড বাই উবাইলাম। আইজকু বাড়িত আওয়ার বাদে জিকাইমু, ই বদ খাইছলত তাইন ছাড়বা কি না ছাড়াইতাম না কিতা করতাম। এখন তুমি যাওগি, আমি তাইন আইলে বুঝাইয়া কইমু। মোটেও নায়, আতর আলী বেটাও নায়। হিসাব নিকাশ সব কাম। কিতা অইছে? কিতা অইছে? দৌড়াও। অলি ভাই, কিতা অইছে রে ভাই? কিতা অইছে না অখান কও। লাল শাক তো চউখ দিয়া খাইলো, খাইলো। অখন নাগা গাছো চউখ দিয়া খাইলিতো চার। ও, বুঝিলিছি। আইজ তো তানরে দুইবার আমি বাজারো পাঠাইছলাম। তুমারে নু বারবার উঠিয়া কইলাম, চউখর চশমা ইখান খুলতায় না, খুলিয়া ই বিপদখান আমার উপরে আনতায় না। আরে, ইখান লাগাইলে কানা কানা লাগে, আন্দাইর আন্দাইর লাগে। আমি যেমন চউখে দেখি না, খালি আন্দাইর দেখি। অউ একবার খুলছিলাম, আতর আলী দেখা অওয়ার বাদেউ খালি গেছি। যাওয়ার সাথে সাথে বেটার বাড়ির সামনে যাইরাম, আর কই দেখি নাগার গাছ, দেখছিও না, খালি মুখ দি কইছি নাগার গাছর কথা, আর বেটায়ও গল্লা লইলিছে। বেটায় তো লাঠি লইয়াও চান্স হারাইছে। আমি চান্স হাতছাড়া করলাম না নে, দুরুম চান্দি ফিটসালো বওয়াইলাম নে। আমারে তো কমরুদ্দিন ভাইয়ে বুঝাই বাঝাই লইয়া আইছে। অইছে রে বা, বেটার তো চউখ খারাপ, ইখান আমরা হকলেউ জানি। অখন বেড়াছেড়ার মাত না মাতিয়া সমাধান কিতা করা যায়, অখান মাতো। ওগো, কিতা সমাধান নেওয়া যায়? সমাধান কিতা দিমু, ইখান আমি বুঝি। তানরে তো একটা সুযোগ দিছলাম, তাইন ই সুযোগ কামো লাগাইতা পারছইন না। তানরে উঠিয়া কইছলাম, রাস্তাঘাটো গেলেও চশমা অখান লাগাইয়া সবসময় যাইতা। ই সুযোগ তো কামো লাগাইতা পারছইন না, তে আর আমি আমার সুযোগ কামো লাগাই। আপনারা এখন যাইতা পারইন, তানরে আর রাস্তাঘাটো কুনু সময় দেখতা নায়, আমি কথা দিলাম। না, ঠিক আছে, যাইতাম তো ঠিক আছে, কিন্তু এমন বিচার করবায় আর কি, এমন বিচার করবায় যাতে ভবিষ্যতে সুপ্রিম কোর্টো আর আপিল না করা লাগে। আচ্ছা, আতর আলী, তুমার বইনে যখন দায়িত্ব নিছে, জি, জি। তে আমরা একটা সমাধান পাইছি। না, ঠিক আছে, তান উপরে বিশ্বাস আছে। হ্যাঁ, বলি খালি গেলাম কি আর? I, I, I. আর তাই না। ও তো লাগাই দিছি, ও তো আন্দাজ। কিতা লাগাইছি আন্দাজ? নানি, খুলো, পান খুলো এখন। এখন দেখরায় নি আমারে? ওই, ওই। তুমারে তো একটা সুযোগ দিছলাম, কইছলাম যেবায়উ যাও চশমাখান চউখো রাখিও। আমার কথা তুমি হুনছো না, আর রাস্তাঘাটে বারনির দরকার নাই। অউ চশমা অখান ফিন্দিয়া ডাইরেক্ট ঘরো বইবায়। এ রে বাজি, মাইজি তুমারে একটা সুযোগ দিছলা, গালালো রুবা, কিন্তু ই সুযোগ তুমি কামো লাগাইতায় পারছো না। অখন কিতা অইবো? কিতা অইবো? অউ চশমা একটা লাগাইয়া ঘরো কানার লাখান বই থাকবায় আর খালি আল্লাহ আল্লাহ করবায়। লাগাও, লাগাও অখান। ফুয়ায় যেখান কইছে, অউ অখান ঠিক। তুমি ঘরো থাকবায়, আর বারনির কুনু দরকার নাই। যাও করা লাগে আমার ফুয়ারে দি করাই। হায় গো বিবি, এমন এক অভিশাপ যেমন আমার উপরে তুমি দিলায়, এমন এক চকুর দোষ তুমি আমার উপরে দিলায়। তুমার অভিশাপে বুরু মিয়া অখন কান্দের। আইজ থাকি বুরু মিয়া অউ চউখ থাকিতে অন্ধ অইলা, খালি চকুর দোষে।